วินาทีน้องธิดาลาวได้เจอได้พบได้พ้อแม่พร พีรดี และผู้ใหญ่บ้านสายจวดเจ้าของวงเพชรลำเพลิน ปาดโธ่ ต้อนรับขับสู้เป็นกันเอง แม่พร พีรดีย่างเข้ามาต้อนรับอยู่ทางหน้าสำนักงาน ทักทายสบายดี FC แฟนคลับทุกท่านที่เคารพและนับถือเป็นอย่างสูง ท่านผู้ชม บ่เกินการรอคอย ในที่สุด สิ่งที่พวกเฮาต้องการอยากเห็น มันก็เกิดขึ้นแล้ว น้องธิดาลาวไปฮับเชิญเต็มรูปแบบ คันสิเว้าเนาะ อย่างเป็นทางการกับเพชรลำเพลิน ซึ่งเพิ่นเปิดแบรนด์ใหม่ในค่ำคืนนี้เป็นครั้งแรก ชื่อว่าเนาะ เพชรสะออนหมอลำคอมโบ เป็นหมอลำย้อนยุค ท่านผู้ชม FC แฟนคลับ มีเวที มีนั่งฮ้าน แล้วก็มีหม่องให้เต้นรำวงกัน ท่านผู้ชม หลายคนก็ตั้งตารอคอยตั้งแต่มื้อเช้านี่แหละ ใจจดใจจ่อยามใดพ่อภูจะพาลูกไป เดินทางไกลได้หลายร้อยกิโล ในที่สุดเนาะ ก่อนที่จะฮอดช่วงตะเว็นตกดิน ทีมงานของภูศรีวิไลก็เดินทางเข้าไปถึงสำนักงานเนาะ ของเพชรลำเพลิน ก้าวขาเข้าไปทางหน้าประตูโขง กะมีคนมาต้อนรับขับสู้ ถ่ายคลิปบันทึกตั้งแต่หน้าประตูเข้าไปเลย คันข้อยจำบ่ผิดน่าจะเป็นตัวตลกเนาะ เป็นทั้งนักร้อง เป็นทั้งตลก ชื่อว่าแอดดี้นี่แหละ แอดดี้จักอย่างเนาะ คันผิดต้องขออภัย เพิ่นก็ถ่าย เพิ่นก็ท้วง ป๊าด โตน้อยๆแท้ น้อยสมกับน้ำหวาน ว่าซั่นเด้ โตส่ำกันเลย บ่ใหญ่บ่สูงส่ำกัน ว่าซั่นเด้ ก็เว้าสรรยายไป เพิ่นก็ฮู้จักธิดาลาวดี แต่ว่าธิดาลาวคงจะบ่ฮู้จักเพิ่นดอกเนาะ หลังจากนั้นเพิ่นก็นำพาทีมงานเนาะ มีน้องธิดาลาว ปรารถนา แล้วก็มีแม่เจี๊ยบ แล้วก็มีอ้ายเคย่างไปนำกัน แต่ว่าบ่เห็นพ่อภูแม่เพิ่งหายไปไสเนาะ ท่านผู้ชม เพิ่นก็พาไป พอดีย่างเข้าไปฮอดเคิ่งกลางของลานบ้าน ลานบ้านของเพชรลำเพลิน แม่พร พีรดีลงเวทีย่างเข้ามา โอ้โหย ยอมือไหว้ อันน่ะ น้องธิดาลาวก็ยอมือไหว้แม่ แม่ก็ไหว้ธิดาลาว โอ้ย ซึ่งเป็นภาพบรรยากาศที่ข้อยเห็นแล้วข้อยรู้สึกอบอุ่นหัวใจ อบอุ่นหัวใจ หลังจากนั้นเพิ่นก็มาจับมือถือแขนมากอด คือเป็นกันเองเลย บางครั้งท่านผู้ชม คุณค่าของคนน่ะ มันบ่ได้อยู่ที่วงใหญ่ มันบ่ได้อยู่ที่ไฟแสงสี วงที่มีกระแสโด่งดัง มันบ่จำเป็น คุณค่าของคนน่ะ เนาะ หม่องที่เฮาไป เขาต้อนรับขับสู้เฮาแนวใด เขาให้เกียรติเฮาขนาดใด เฮาจะรู้สึกว่าคุณค่าของเฮามันหลายขึ้น กว่าที่เฮาไปขึ้นวงใหญ่ แล้วเขาบ่ให้เกียรติเฮาปานใด เขาคิดว่าเฮาเป็นเด็กปลายแถว ความรู้สึกมันจะแตกต่างกัน ซึ่งข้อยเห็นภาพบรรยากาศในมื้อนี้แล้ว ทั้งพ่อผู้ใหญ่บ้านสายจวดก็ดี แม่พรก็ดี พากันต้อนรับขับสู้ บอกว่าไปกินข้าวกินน้ำซะก่อน แล้วจึงจะไปเช็คซอกเช็คซาวด์ แต่งหน้ามาแล้วบ่ แต่งแล้วว่าซั่น เหลือแต่ใส่ชุด ธิดาลาวก็ตอบไป ท่านผู้ชม FC แฟนคลับ จากนั้นกำลังย่างยังบ่ทันฮอดเวที กำลังจะฮอดเวที พ่อผู้ใหญ่บ้านสายจวดเพิ่นดูแลเวียกงานอยู่เทิงเวที ประกาศใส่ไมค์ น้องธิดาลาวมาแล้ว ประกาศใส่เลย หลังจากนั้นน้องธิดาลาวขึ้นไปก็ไปไหว้เพิ่น เพิ่นก็ไหว้ตอบ โอ้โหย ทุกคนเอ้ย คือมันที่สุดแล้วทุกคน มันที่สุด แต่เว้ามานี่ก็บ่หมายความว่าน้องไปขึ้นกับวงอื่นแล้ววงอื่นจะบ่ให้เกียรติ เขาให้เกียรติหมด แต่ว่ามันภาพบรรยากาศมันจะแตกต่างกัน มันจะแตกต่างกัน ไปขึ้นกับวงใหญ่ มีคนโด่งคนดังหลาย ความรู้สึกมันจะแตกต่างกันได๋ แต่อันนี้มาขึ้นกับวงนี้ก็ถือว่าเป็นวงใหญ่ แต่กระแสก็ถามว่าก็พอไปพอมา บ่ถึงขั้นโด่งดัง แต่เมื่อน้องธิดาลาวมายืน มันจะเห็นออร่าของน้องธิดาลาวเปล่งประกายนั่นเอง ไป รายละเอียดให้ทุกคนไปชมคลิปนี้ ขออนุญาตทางเพชรลำเพลินเด้อ ขอตัดเอามาจักเล็กจักน้อย เพื่อเป็นการโปรโมท เพื่อเป็นการนำเสนอให้แบรนด์ของพวกเจ้าดังขึ้น และก็ให้น้องธิดาลาวมีชื่อเสียงดังขึ้น ไปชมพร้อมๆกันเลย ครับ สวยมาก ถือว่าส่ำกันกับพี่นางลำหวานติเนาะ ก็หน่อย เอาลูกๆนางรำขึ้นบนเวทีตอนนี้เลย ครับ ทั้งลูกๆทั้งแม่ๆนะครับตอนนี้เลยครับ หวัดดีแล้วครับ เดี๋ยวค่อยไปเช็คซาวด์ให้น้องพักแต่งตัวก่อน บ่ได้แต่งมาแล้ว อีกสักครู่ แต่งมาแล้วเนาะ ทีมไลฟ์สดเดี๋ยวส่งสัญญาณ เดี๋ยวกินข้าวกินหยังแล้วไปเช็คซาวด์ไปครับ เดี๋ยวจะใส่ชุดเนาะ เออ บ่เปลี่ยนก้อนของเฮาอยู่ ไปแม่น้ำหวานนะครับ ผู้น้อยคือกัน ไหว้ผู้น้อยเอดีครับผม แต่ม่วนเนาะลูกครับ แม่นครับพี่น้องครับ อันเพิ่นสิให้ไปตามใหม่ ให้เรียน ป.1 ใหม่ค่ะ เพิ่นก็เลยว่าต้องไปอยู่ ป.1 นี่ก็กลับไปเรียนใหม่เหรอ คือจะให้เรียน เขาไปนำนี่ก็สิเขาจวดอยู่บ่พี่น้องเนาะ ได้น้องเช็คซาวด์แล้วจังหน่อย เด้ออีหล่า ธิดาลาว นางเอกน้อยนะครับ เก็บตั๋วเครื่องบิน เห็นแล้วหรือยัง ทุกคนเห็นกับตาแล้วหรือยัง คือแม่พรพิรดีน่ะ เป็นถึงขั้นหัวหน้าวง เป็นเจ้าของวง นอกจากจะเป็นเจ้าของวงและเป็นเจ้าของรถแห่ ยังเป็นเจ้าของแบรนด์น้องใหม่ที่จะเปิดในค่ำคืนนี้ ปัจจุบันนี้กำลังไลฟ์สดแสดงกันตุ้มๆ ตามๆ อยู่ อันนี้เป็นช่วงปกติ คันช่วงน้องธิดาลาว ศิลปินรับเชิญมาก็อาจจะอยู่ในกลุ่มปิด ท่านผู้ชม FC แฟนคลับเนาะ หลังจากนั้นคลิปนี้ถูกเผยแพร่ออกไป FC แฟนคลับก็เข้ามาแสดงความคิดความเห็นหลายคนเลยว่า ติดตามน้องธิดาลาวครับ น้อยกะน้อย แน่นในครับผม ว่าซั้นเด คนนี้บอกว่า มาให้กำลังใจจาก FC ธิดาลาว ว่าซั้น คนนี้ก็คอมเมนต์ว่า FC น้องธิดาลาวรายงานตัวครับ ว่าซั้นเด ผู้ต่อมาเนาะก็แม่น FC ธิดาลาวนั่นแหละ บอกว่า FC from France ว่าซั้นเด น้องธิดาลาว โอ้ FC ธิดาลาวจากฝรั่งเศส โอ้ย มาแล้วจากฝรั่งเศสก็มา FC น้องธิดาลาวเด้อ อันนี้เป็นพี่น้องชาวลาวเนาะ อันนี้ก็พี่น้องชาวลาวคือกันว่า FC น้องธิดาลาว คนนี้ก็บอกว่า FC น้องธิดาลาวอีกแล้ว ป๊า สรุปคนที่มาคอมเมนต์อยู่นี่น่ะ เป็น FC ธิดาลาวกันทั้งนั้นเนาะ ท่านผู้ชม FC แฟนคลับ ก็ดีอกดีใจ ค่ำคืนนี้มันต้องม่วนต้องมันแน่นอน เพราะปัจจุบันนี้กำลังไลฟ์สด น้องจะได้ประชันเสียงกับผู้ใด น้องจะได้ปะทะกับผู้ใด ให้ทุกคนไปซื้อบัตรกลุ่มปิดก็แล้วกัน อยากเบิ่งคลิปเต็มให้เข้าไปเบิ่งที่ทาง YouTube ของเพชรลำเพลินเขาเจ้าก็แล้วกันเด้อ ทุกคนให้ติดตามทั้งพ่อใหญ่บ้านสายจวดกับแม่พรพิรดีก็แล้วกัน สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี